ស្ទួរលោកលោកស្រីអ្នកកញ្ញាខ្ញុំសូមអរគុណលោកអ្នកដែលបានបើកស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ ប្រមុខរដ្ឋាភិបាលខ្មែរលោកហ៊ុនសែននៅថ្ងៃអង្គារនេះបានឆ្លើយតបដល់ប្រយោលទំនងជាសម្ដៅទៅលោកសំរងស៊ីបន្ទាប់ពីអតីតប្រធានគណៈបកប្រឆាំងរូបនេះបានអំពាវនាវកុំឲ្យកងទ័ពស្ដាប់បញ្ជាលោកហ៊ុនសែននិងបញ្ជារបស់មេតបផ្សេងទៀតឲ្យមកសម្លាប់ប្រជារាស្ត្រខ្មែរប៉ុន្តែលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រមានលោកសំរងស៊ីត្រូវតែមានការប្រុងប្រយ័ត្នចំពោះការនយោបាយបែបនេះដែលថាប្រសិនជាលោកនៅជិតនោះកងទ
ជាមួយនឹងប្រតិកម្មដូចនេះលោកហ៊ុនសែនក៏អះអាងថាគណបកនយោបាយ ជាមួយនឹងប្រតិកម្មដូចនេះលោកហ៊ុនសែនក៏អះអាងថាគណបកនយោបាយគ្មានសិទ្ធិបញ្ជាកងទ័ពឡើយប៉ុន្តែរដ្ឋាភិបាលដែលកាត់ចេញពីការបោះឆ្នោតនោះទើបមានសិទ្ធិបញ្ជាទៅលើកងកម្លាំងប្រដាប់អាវុធការឆ្លើយតបដោយប្រយោលរបស់លោកហ៊ុនសែនគឺបន្ទាប់ពីលោកសំរងស៊ីអតីតប្រធានគណបកប្រឆាំងកាលពីពេលថ្មីៗនេះបានថ្លែងថាប្រសិនបើមានការផ្លាស់ប្ដូររដ្ឋាភិបាលរបស់លោកនឹងយកទ្រព្យសម្បត្តិពីមេតបពុករលួយទៅចែកឲ្យក
ពលរដ្ឋខ្មែរដែលបានចូលរួមក្នុងការប្រឆាំងនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនបានប្រកាសថាលោកសំរងស៊ីកំពុងតែធ្វើការជាមួយលោកហ៊ុនសែនដើម្បីស្វែងរកដំណោះស្រាយដែលអាចជួយលោកហ៊ុនសែនឲ្យរួចផុតពីការបោកប្រាស់របស់លោកសំរងស៊ីកំពុងតែហ៊ានវិញកុំស្ដាប់បញ្ជាលោកហ៊ុនសែននិងបញ្ជារបស់មេតបផ្សេងទៀតឲ្យមកសម្លាប់ប្រជារាស្ត្រខ្មែរ ប៉ុន្តែក្រោយពីការថ្លែងរបស់លោកសំរងស៊ីបែបនេះលោកប៉ុលសឿនអគ្គមេបញ្ជាការកងយុទ្ធពលខេមរៈភូមិន្ទតាមរយៈមេធាវីរបស់លោកកាលពីសប្តាហ៍មុនបានដាក់ពាក្យបណ្ដឹងប្តឹងលោកសំរងស៊ីទៅកាន់តុលាការក្រុងភ្នំពេញក្រោមបទញុះញង់ឲ្យកងទ័ពប្រឆាំងនឹងរដ្ឋាភិបាលកាលពីថ្ងៃច័ន្ទម្សិលមិញតុលាការក៏បានចេញដីកាកោះហៅលោកសំរងស៊ីដែលកំពុងនៅតែខ្លួននៅក្រៅប្រទេសនោះឲ្យចូលខ្លួនឆ្លើយបំភ្លឺចំពោះបណ
ដែលលោកសំរងស៊ីថាជាការបញ្ជាឲ្យសម្លាប់ពលរដ្ឋខ្មែរនោះ លោកសំរងស៊ីអះអាងថាការអំពាវនាវរបស់លោកគឺធ្វើឲ្យកូនតាហ៊ានដែលកាត់ចេញពីប្រជាប្រដ្ឋមានការសប្បាយចិត្តប៉ុន្តែលោកថាផ្ទុយទៅវិញមេតាហ៊ានគឺជាអ្នកខូចចិត្តចំពោះការកោះហៅរបស់តុលាការជុំវិញបណ្ដឹងរបស់មេតបនោះលោកសំរងស៊ីអះអាងថាលោកនឹងចូលទៅបំភ្លឺតាមរយៈវីដេអូស្កាយប្រសិនបើតុលាការយល់ព្រម សូមបញ្ជាក់ថាមកទល់ពេលនេះលោកសំរងស៊ីបានរងបណ្ដឹងចំនួន9ដែលសុទ្ធសឹងជាបណ្ដឹងធ្វើឡើងដោយមន្ត្រីរដ្ឋាភិបាលកម្ពុជានៅក្នុងនោះ5បណ្ដឹងបានកាត់ទោសរួចរាល់ហើយខណៈ4បណ្ដឹងទៀតកំពុងតែដំណើរការនីតិវិធី លោកប្រសិទ្ធខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសកម្ពុជាអ្នកដឹកនាំក្រៅប្រទេសភូតែចូលរួមនិងធ្វើជាសហប្រធានកិច្ចប្រជុំរដ្ឋមន្ត្រីការបរទេសនៃកិច្ចសហប្រតិបត្តិការមេគង្គឡានឆាងលើកទី3នៅទីក្រុងដាលីខេត្តយូណាននៃប្រទេសចិនចាប់ពីថ្ងៃទី14ដល់ថ្ងៃទី16ខែធ្នូកិច្ចប្រជុំនេះនឹងផ្តោតទៅលើការយកចិត្តទុកដាក់ទៅលើការលើកកម្ពស់និងពង្រឹងបន្ថែមទៀតនៃកិច្ចសហប្រតិបត្តិការនិងមិត្តភាពដែលមានស្រាប់ក
ជាដីកាបង្កប់ឲ្យខ្លួនឃុំខ្លួនជនជាតិចិនបីនាក់ដែលត្រូវបានកម្លាំងនគរបាលខេត្តព្រះសីហនុបង្ក្រាបនាពេលកន្លងទៅពាក់ព័ន្ធករណីចាប់ជំរិតទារប្រាក់ 80,000 ដុល្លារការជាដីកាបង្កប់ឃុំខ្លួនជនជាតិចិនទាំងបីនាក់នេះធ្វើឡើងក្រោយអាជ្ញាធរខេត្តព្រះសីហនុកាលពីថ្ងៃទី16បានធ្វើសន្និសីទកាសែតមួយដោយបង្ហាញមុខក្រុមចាប់ជំរិតជាជនជាតិចិនបីរូបក្រោយពីការបង្ក្រាបបានកាលពីយប់ថ្ងៃទី6ធ្នូជាការប៉ុនប៉
ដែលបានបំពេញកាតព្វកិច្ចតាមការកំណត់ដោយច្បាប់របស់កម្ពុជាចាប់តាំងពីច្បាប់ស្តីពីសមាគមនិងអង្គការសង្គមស៊ីវិលត្រូវបានរដ្ឋសភាអនុម័តការពីខែកក្កដាឆ្នាំ2015មកមានតែសមាគមនិងអង្គការមិនមានរដ្ឋាភិបាលចំនួន 608 ប៉ុណ្ណោះដែលបានបំពេញកាតព្វកិច្ចរបស់ខ្លួនខណៈដែលសមាគមនិងអង្គការក្រៅរដ្ឋាភិបាលមួយចំនួនធំទៀតនៅមិនទាន់បំពេញកាតព្វកិច្ចនៅឡើយវ៉ាសំណាប់លំអិតព័ត៌មាននេះ
ស្រីជួននំនឹងរបស់ក្រសួងមហាផ្ទៃបានបង្កប់ឲ្យសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលនៅកម្ពុជាត្រូវជួននំនឹងជាលិលាអសអំពីព័ត៌មានរាល់កណ្ដាលនៃធនធានគីដែលខ្លួនកំពុងប្រតិបត្តិការទៅកាន់ក្រសួងមហាផ្ទៃនិងក្រសួងសេដ្ឋកិច្ចឲ្យបានមុននំណាក់ខែកុម្ភៈឆ្នាំ2013ជាកំណត់នេះបើយោងតាមស្រីជួននំនឹងរបស់ក្រសួងមហាផ្ទៃស្រីជួននំនឹងនេះក៏បានកំណត់ឲ្យសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលនៅកម្ពុជ
ในมันต้อนบำเพ็ญกตปกิจระบอกครุ้นขณะได้สมาคมนังองค์การเมมเบอร์รถทับปีบ้าขนมสโลกพิยารบายกาบุกสารอบสกามาพิบการเงินระบอกครุ้นนังระบายกาหารเงินทบประจำชั้นในการกระทรวงมหาดไทยนังกระทรวงเศรษฐกิจต่างหารเงินทบอ้อยบานมุดดำนักค่ายกรมแพทย์ชั้นปีป้อนรับประมาณไม่ผ่องได้ขนมการในได้สมาคมนังองค์การเมมเบอร์รถทับปีบ้าขนมสโลกนามุ้ยข้อค้านมันบานบำเพ็ญและคันขังเหลือกระทรวงนังจับวิธีนักการแต่ตั้งฝ่ายฉบับ กัมพูชีกู้ใต้ตลาดตลาดเลือดพลายดังเงินปะหุปันนโยบายดังใบสแตนและที่ประเทศถวัตไต้ยังปกครองสลายเพียบสำหรับสังคมซีเวิลดังเนี่ยสาปอดเมียนได้กำปองประบัดการได้ขนมประเทศวิญนี่กิจการหรือลาดบอลลูกเซโรนาสปิดนาฬิกาปีเซอองกาสหประชาชาติภายในสัมมนาประจำกัมพูชีเสกได้ทางการบอลลูกเซสมิดบันทึกลาสราเปิดดาปิภพโลกปาราลิมปิกอันตรายเชื่อได้ปิดสัมมนาควบเลือกตีหกสิบสามบุญกาปีไทยติดดับธนูส้มสำหรับเงียบสะพาน พิธีกรองเจนเนลหนึ่งนำใบออกออทีบีสถิตมนุษย์อันไรเจ็ดดับธนูเผ่านุลบสไลโรนาสมิธบานเลือกลางบรรทายขนมสกเรย์ทางการเชียงปีตุ่มปัวโดยสมได้ในการปลุยบารมจัมปุสธนาการโยบายในกองบิจีเนปีปัจจุบันรับตังปีการรุมเลกณะปะสงกรุจีการหามขอดสถิตเวนโยบายจัมปุสมาเจกณะปะนี้จำนวนมรอยดับรำใบรูปหนึ่งการพัดอัลอาสนะจอบชนาลระบอบคณะปะประชังเอาแต่คณะปะดอเตจีดาว ตามลูกไซโรนาสมิดนี่คือเจสกามาเพียบมวยได้ฉลองบรรจังปีกาประชังตนหนึ่งชันเตะหนึ่งสถิตเสรีเพียบระบบโบราณขนงการเจริญอาไว้ได้ปลูกเก็บเป็นจัดเจียมวยคเนนุลูกไซสมิดก็บานเลือกหลังปีกาจับขลุนเมดักนอมปะประชังตั้งปีคายกันยะหนึ่งก้าดักสมเปียตเลอสกามาจนปะนี้เจจรานเนี่ยระหดดอลปลูกเก็บบังคอมจัดเพียบขลุนเจงปีประเทศหนึ่งสกเรียกาปีกาคิบสงกรปีอัญญาโทมูลฐานถ้าคือเจรูเพียบมันอ้อมวยสำหรับกาบอชเช้าในชั้นปีปอนดับประบายขามก จมูกคะแนนนี้ลูกกาตาอ้นเนี่ยนอมเปียกขณะกรรมการสืบมนุกองไปเชียบานหายการเลือกลางระบบลูกไซโรนาสมิธถ้ากรอนตายจีของวอลระบบบกคลได้เหมือนชโลบัญชังในติดตะเพียบเจ้าสไดเนี่ยนอมเปียรูปนี้บรรทออท่าสกเรย์ไทร์ระบบดำนางสถิตมนุกองกาสะประจิจิตคือบานทวีลางใบตอกกระหอลขวากาปินัดเลือกองแฮดหนึ่งองฉบับลูกท่าเอาไว้ไว้มันอักกระโดยจีการเลือกล้างโนเต ก็เป็นแต่ในขนมสกเรย์ทางการบอกล้วนลูกไซส์ศาสตราจารย์โรนาสมิธบานสงกัดทวนถ่ารอการีก้นหนึ่งการเจเจดังดาวพนัยนโยบายโปรมเตียงกาตัวบานเนื้อประพบวอร์เมียนเซ็งเซ็งคือเมียนสาระสำคัญครั้งนะดังใบทีเนธาเนี่ยบอชนาทอาจยลดังปีโก้นโยบายหนึ่งกู้บำนองระบบดำนังปุกเกตัวอย่างนะลูกไซส์โรนาสมิธบานสุสานได้ท่า การชุบเซฟอังเกตเลอมาแชมเปญโดสติมนุกองไปเชียเอาอัดระลับตะรอกการเงียระบอกลวนวิ่งคือชีจมเฮียนมวยขนมตื่นดาวตรำตรึงลูกใส่จังเอากองไปเชียเมียนเพียบประสาเอาสรอบตามสกเดย์ประกาศเจสกอลสไดปีสติมนุกได้บานใจปีจากโควิดไซสกอลอัมพีซันเดเพียบการอภิวัตหนึ่งสเตอร์เพียบโดยไพเลอร์สไดเพียบรวยพอดปีกาเพย์คลายหนึ่งตุรกฏ อย่างปีดับมวยแค่ชั้นปีปอนดับรำปีอาการอยู่กับทานปนดาประมวยจำนวนปนบางประมาณเจ็ดปีเรือนละอัมริกการหลังจุดสามสิบเอ็ดร้อยบาทเทียบนาฬิกาไปโดยเครื่องของชั้นปีปอนดับรำมวยในบัตรตามสกเรประกาศปอดมีระบอกเกิดประจวบบุกสารวัตรพ่อประมวยจำนวนปนประจำคายวิจิกาชั้นปีปอนดับรำปีระบอกการอยู่กับทานปนดาบัตรตามอาการอยู่กับทานปนดาเป็นการหลังในประปนสเตอร์กรุ๊ปประเภทปนจีพีเซประเภทปนอากอสำคัญสำคัญโดยจีปนและประจำนวนอากอเลือดดำลายบันเทมหนึ่งปนเลือดประบีวัดชีดำ
កម្ពុជាថៃក្រុងបង្កើតច្រកទ្វារព្រំដែនអន្តរជាតិ៤ថែមទៀតដើម្បីសម្រួលការដឹកជញ្ជូននៅឆ្លើយតបកំណើនទេសចរច្រកទ្វារព្រំដែនអន្តរជាតិចំនួន៤បន្ថែមទៀតរួមមានច្រកទ្វារព្រំដែនអន្តរជាតិអាមសេខេតប្រវេហាច្រកទ្វារព្រំដែនអន្តរជាតិព្រំដែនខេត្តបាត់ដំបងច្រកទ្វារព្រំដែនអន្តរជាតិថ្មដាខេត្តពោធិ៍សាត់និងច្រកទ្វារព្រំដែនអន្តរជាតិចូកូគីខេត្តឧត្តមមានជ័យនេះគឺជាការលើកឡើងរបស់លោកថោងខុនរដ្ឋមន្ត្រី
ដែលមានច្រកទ្វារក្នុងនោះរួមមានច្រកអាកាសយានដ្ឋានអន្តរជាតិចំនួន3ច្រកទ្វារកំពង់ផែអន្តរជាតិចំនួន4និងច្រកទ្វារព្រំដែនអន្តរជាតិមានចំនួន17 រដ្ឋាភិបាលកម្ពុជាដែលមានក្រសួងបរិស្ថានជាសេនាធិការបានបង្កើតតំបន់ការពារធម្មជាតិថ្មីៗទៀតធ្វើឲ្យចំនួនតំបន់ការពារធម្មជាតិបានកើនឡើងដល់ប្រមាណ61នៅទូទាំងប្រទេសកម្ពុជាមន្ត្រីសង្គមស៊ីវិលខាងផ្នែកធនធានធម្មជាតិបញ្ជាក់ថាតំបន់ធម្មជាតិខ្លះមិនមានការធ្វើចំណាត់ការការពារតំបន់ទាំងនោះបានទេសិង្ហភិរិយាការ លោកយុនកំសៀនរដ្ឋលេខាធិការក្រសួងបរិស្ថានបានលើកឡើងនៅថ្ងៃទី12ខែធ្នូនេះថារដ្ឋាភិបាលតំណាងដល់ក្រសួងបរិស្ថានបានបង្កើតតំបន់ការពារធម្មជាតិថ្មីៗថែមទៀតកើនឡើងដល់51តំបន់និងរបៀងអភិរក្សជីវៈចម្រុះស្ថិតនៅភាគឦសានភាគឧត្តរនិងតំបន់ជួរភ្នំប្រវ៉ាងលោករដ្ឋលេខាធិការបានថ្លែងក្នុងឱកាសសន្និបាតបូកសរុបលទ្ធផលការងារបរិស្ថានឆ្នាំ2017ថាតំបន់ទាំង61នោះបានគ្របដណ្ដប់លើផ្ទៃដីប្រមាណ7.5លានហិកតា
บาตามรัฐบาลปีบาลกัมพูชีกาปิดง่ายที่30ขั้นมิถุนายนบ้านกาปีได้ครอบบรรดาประมาณ30มวยเพื่อร้อยในประเทศได้ปฏิกรรมกัมพูชีคือเจียตรามวยดอกพวกขนมจำนำประเทศเลือดปีพบลูกได้มีนบ้านกาปีทอมเชียในขนมดอมบานาซีมีประเทศบูตานมวยได้ได้มีประเทศใดดอมบานกาปีทอมเชียประหาประหารหนึ่งประเทศกัมพูชีดีบาตามสาริคัตระบอกลูกนิยมรัฐไทยหุ่นสันกาปิคายมิถุนายนชนะปีปอนด์ดับรัมปีกันลองเตยส่งจุดจุดท่ากาปิคาย มีธนาประมุขรัฐบาลกัมพูชีลุกนิยมรัฐไทยหุ่นสันบานเจงสาริคัดกรมตรวจนักประกาศอัยปราชิพเลกาเนื้อผ่านการยุติศาสตร์ชีวิตสำหรับกรุ๊ปเครื่องดับบอลกาปีทอมเชียปีชนะปีปอนด์ดับพรำปีนี้ระหดดอชนะปีปอนด์สามสมุยลูกหุ่นสันทะเลาะบานเลือกหลังท้าดับบอลกาปีทอมเชียในปฏิกรรมกัมพูชีบานดาตูอย่างสำคัญเนื้อขนงการอภิเรจีวะจำร้อสำดาวโจรุ่มจำนายขนงการจำรุ่นอภิวัตดอยเจริญพีบ ลูกสังสารการณ์มนตรีเสือบองเกจอนคู่พนายทุนเทียนทองมจิตระบบสมาคมอาจฮอกบานบัญเชียประบัญชุบรังอันตรายเชื่อในทางไอตีดับปีขาดถนนนิท้าจะได้จำนัดกากาเปียดับบอลกาเปียทองมจิตเนื้อดับบอลไปล้างมันจะตู้บานจุกเจนุตีปลูกกากระบำพลายไปเชื่อเนื้อตาบนโตการเมียนดอกด้าเนื้อขนมดับบอลแตงนุมนตรีเสือบองเกจอนคู่พนายทุนเทียนทองมจิตระบบสมาคมขังลือนิบันทานท้ากาเจงสาริคัดรืออนุกรัฐระบบรัฐทาปีบากันลองบกหักโดยเชื่อมันเมียนเชีย ประกวนอุตีรูเนตดาอนุวัตมันบางเถื่อตามรูเป็นเจ้าทากจ่าใจสิกรีประกาศกันลองบอกฮะดูจีกาเจงไอเกษาปนอปรูมันเวียงกาจัดใจเนี่ยบานตรมตร์แตงทุนเทียนมนุษย์หนึ่งทุนเทียนทาปิกา กระทรวงสุขาภิบาลดำเนินการการวิธีสิบแบบชีบ้าดาจลนะนาตามันตีไปรอดตู้แตงประเทศกัมพูชีดำไปเลยกับบุกนภิบกันจับสิบแบบชีบ้าไทยตอมในจมื้ออาการตายเมียนประสิทธิ์เพียบหนึ่งฉับชีสัสบายกระทรวงสุขาภิบาลอ้างทางกับชีบ้าดาจลนะคือชีวิตชีวิตประจักษ์มวยดาจังใบบังเพลิดขนมจำนำไว้ชีวิตแบบสิ่งทิศขนมกับชีบ้าสำหรับสมดุลสตาร์ลัตกรรมสตาร์ลัตกรรมปลดกรรมในจมื้อหนึ่งจนปีกา ยังสมเนียมอชุดเบียบจูนปีปอดเมนอันตรายจิตเป็นมาดองสโนปตุบันร้อนลือล้านกันดาตีกรงยุยยอดเนื้อเมาดับเบิลมนุชรันเตอร์เจนจะถูกแก่เนื้อประทังไงจันที่ดับมวยขาดหนูบังกออมรุบุญเนอรองระบูจนเนื้อเมื่อตะบันจับครุนบานเพลียมเพลียมเนื้อเนื้อกันไหลอภิบาลกรงยุยยอดบานประกาศเตอร์กันเนื้อสาปอดเมนแท้จีการปนปองฝืนพระกรรมส้มดับอิงสุกมึง สำเร็จทุกบ้านล้วนลือลางเนื้อวิลเลียมเมาปรำปีเนื้อมาเพย์นิตีประเนื้อสังกัดมาตันขนงเรือรุงกราวด์ได้จวบปีสถานีรถเพลิงกราวด์ได้ไทม์สแควร์แต่การจำนวนรถยนต์กรงโปออโตริตี้ได้เมียนบันไดรถเพลิงกราวด์ได้ประเจกกระลาจูบขณีจิจารณ์สายเนื่องในเมียนมนุษย์มเนียทวดดำน้ำฉลองกัดอย่างจรันแต่เจี๊ยสำนางหล่อมีแนวดำน้ำแต่ใบแนวปนนอสเตอร์รองระบบ สังกัดมานาตันเตอร์บัตตุเพลียมดำใบสวัสดิ์เพียบจำนวนรถยนต์เตอร์ปะสกับเพียบเชื่อบันดาอสอนจราจรรถเพลิงกราวด์ในกาตันสถานีเตอร์บังเวียงการจุ่มเลียแนวดำน้ำทวีลางโดยสกับสกัดไฟบาปุเกมีเพียบสันสลาบันเต็งเป็นลำบงกอดดอยจนละเมอได้รองระบบสระก็เตอร์บานจับครูนเพลียมมวยรมปิดได้
เมโปลิกรงนิวยอร์กบานประดอลอัตตะสัญญาณจุนละเมิดเพลียมทำเมียนชมูอากาเยตอุลัสอายุบอบเพย์ปรัมปีฉน้ำจีจุนจิตบองกลาเดชบานโมรุนเลยสหรัฐอเมริกตั้งแต่ปีปรัมปีฉน้ำมุนนึงสนับเนื้อขนมสังกัดบรอกลินจุนละเมิดบัญชีสกรรมมาเพียบใต้เมเนไอได้ปลายกรอบใบชไนได้ขมิ้นและขณะใบเจกเตฮาไว้เจ๊ะเละเต้จอมจวบเนื้อหนึ่งคล้วนบองกอบปีกร้อมอายทม อภิบาลกรงนิวยอร์กบานอาอันตะการเนสซาปอร์เมียนทานิคือจิกาปอนปองทัวเพื่อระดับกรรมอัตเคียดบาตามประสาโรบออัดดึกอภิบาลกรงนิวยอร์กเพื่อระดับจนนี้บาชอบคล้วนเตนึงองการรอดอิสลามก็ปันไตขมิ้นประพบปอร์เมียนรายการนะบัญเจปอร์เมียนิเตอุปัตหัยนี้บาตุลันแต่ประมาณไงมุนปิธีบอลฉลองฉน้ำนิวยอร์กระบาดจับตกจิตยังซิบในกาวีประหาเพื่อระดับกรรมปีสำนักปุเพื่อระดับนิยมหายกาปิธีไงติดสามสมวยโตลาสังกัดมานาตันนี้ดอดได้บานรงกาวีประ หาเพื่อแหวกกำสำหรับมนุษย์ชิลเลอร์ดอมบงกึจจับตั้งปิดไงตีดำมวยกัญญาชนำปีปอนมวยโมได้บ้านห้ามควอดขณะปะประช่างมันเอาจูรุ่มกาบอชนาประเทศในตะไบวันเดซุเอล่าโลกนิโกลามาเดโรได้บ้านห้ามควอดขณะปะประช่างมันเอาจูรุ่มกาบอชนาประเทศในตะไบในชนำกรานีเสกเอตลังกาดอกบักกระซุ่มกาบอลเตรียมเด็กนี้เป็นนิตฟลังบรรทัวปีประเทศในตะไบวันเดซุเอล่าบ้านประกาศห้ามมันเอาขณะปะประช่างจำนวนใบโจรุ่มกาบอชนาในชนำกร้อยได้ซาตายขณะปะเตียงใบนี้บ้านทั่วไปไอ
ដែលមានពូទីនបានបញ្ជាដកចេញមួយភាកធំនៃកងទ័ពរុស្ស៊ីឈរជើងនៅស៊េរីបញ្ជានេះគឺរំលងប្រមាណថ្ងៃក្រោយមូស្គូបានប្រកាសអំពីការរំដោះទាំងស្រុងប្រទេសស៊េរីពីអំណាចអង្គការរដ្ឋអ៊ីស្លាមសូមស្ដាប់ការឆ្លើយពីទីក្រុងមូស្គូ ពេលគាត់វត្តមានគួរឱ្យភ្ញាក់ផ្អើលនៅមូលដ្ឋានទ័ពអាកាសរុស្ស៊ីក្មេងមីនលើដែនដីស៊េរីលោកប្រធានាធិបតីរុស្ស៊ីដែលចេញបទបញ្ជានេះបានលំអិតថាទីតាំងនៅមូលដ្ឋាននេះដែលឈរជើងដោយពួកយោធារុស្ស៊ីក៏ដូចជាមូលដ្ឋាននៅភាយតាប់ទីសមត់សមុទ្រមេឌីតេរ៉ាណេនិងមន្ទីរបំពេញប្រតិបត្តិការដដែលរយៈពេល2ឆ្នាំកន្លងទៅកងអាកាសរុស្ស៊ីដោយសហការជាមួយកងទ័ពស៊េរីបានកំទេចពួកភេរ៉ាជនអន្តរជាតិអស់មួ
ដែលស្ថិតនៅស៊ីរីត្រូវតែធ្វើត្រឡប់ទៅរុស្ស៊ីវិញសេចក្តីថ្លែងការណ៍នេះរបស់លោកពូទីននៅលើមូលដ្ឋានក្មេងមីនត្រូវបានផ្សាយបន្តផ្ទាល់ដោយគណៈទូតរបស់រុស្ស៊ីស្វាគមន៍នៅលើមូលដ្ឋាននេះដោយលោកប្រធានាធិបតីស៊ីរីបាសារអាឡាសាដដោយលោករដ្ឋមន្ត្រីការពារជាតិរុស្ស៊ីសេរហ្គី លោកប្រមុខរដ្ឋរុស្ស៊ីពូទីនក្នុងសន្ទរកថាខ្លួនមិនបង្ហើបឲ្យដឹងឡើយតើក្រោយពីដកចេញមួយភាគទៅទីហ៊ានរុស្ស៊ីចំនួនប៉ុន្មានដែលនឹងបន្តស្ថិតនៅប្រចាំការនៅស៊ីរីដោយថ្លែងអំណរគុណទៅពូទីហ៊ានរុស្ស៊ីចំពោះការងារដែលគេបានបំពេញយ៉ាងត្រចះត្រចង់ដោយចេះសម្រេចបានរួចទាំងស្រុងភារកិច្ចដែលមានចោទនៅពីមុខគេលោកពូទីនសង្កត់ធ្ងន់ថាស៊ីរីត្រូវបានរក្សាទុកក្នុងឋានៈជារដ្ឋអធិបតេយ្យនិងឯករាជ្យ គាត់ក៏ព្រមមានថាបើពួកភេរជនហ៊ាននឹងក្បាលឡើងវិញនោះយើងនឹងសំពងវាដោយកម្លាំងដែលវាមិនធ្លាប់ឃើញពីមុនសោះឡើយមេតភូមិរុស្ស៊ីមិនភ្លេចសោះឡើយការបាត់បង់នៃកុលបុត្រកុលធីតាខ្លួនក្នុងការប្រយុទ្ធទល់នឹងភេរជនយុំនៅស៊ីរីក៏ដូចក្នុងប្រទេសរុស្ស៊ីផ្ទាល់លោកបាសារអាល់អាសាតពីចំណាយគាត់បានសម្ដែងកតញ្ញូតាធម៌ទៅកាន់ប្រធានាធិបតីរុស្ស៊ីចំពោះការចូលរួមប្រកបដោយប្រសិទ្ធភាពនៃកងកម្លាំងរុស្ស៊ី
នឹងចងចាំជារៀងរហូតឈាមរបស់គេបានលាយជាមួយឈាមពួកទាហានស៊ីរីតាមលោកឧត្តមសេនីយ៍សូរ៉ូវីគីនក្នុងពេលឆាប់ឆាប់ខាងមុខត្រូវការចេញពីស៊ីរីត្រមកប្រទេសវិញគឺយន្តហោះចម្បាំង 23គ្រឿងឧទ្ធម្ភាគចាពីរគ្រឿងបណ្ដាអង្គភាពប៉ូលីសយោធាពួកអ្នករស់មានក្រុមគ្រូពេទ្យចល័តក្នុងពីឆ្នាំកន្លងទៅនៃអន្តរាគមន៍នៅស៊ីរី ដោយផ្លាស់វេនគ្នាសរុបទៅបានវត្តមានក្នុងប្រទេសនោះគឺយោធារុស្ស៊ីប្រមាណពី4000ទៅ5000នាក់ហើយដែលពីក្នុងនោះតាមទួលេខផ្លូវការបានស្លាក់ខ្លួនស្លាប់គឺ40នាក់សមាជិកប្រសិទ្ធិម្នាក់របស់គណៈបកប្រឆាំងអូស្ត្រាលីបាននិយាយនៅថ្ងៃអង្គារនេះថាលោកនឹងលាលែងពីតំណែងបន្ទាប់ពីមានការចាប់ប្រកាន់ជាច្រើនបានលើកឡើងអំពីទំនាក់ទំនងរបស់លោកជាមួយរដ្ឋាភិបាលចិនសូមបញ្ជាក់ថាទំនាក់ទំនងរវាងប្រទេសអូស្ត្
ប្រធាននៃទឹកដីកូរ៉េខាងត្បូងនឹងព្យាយាមធ្វើយ៉ាងណាផ្សះផ្សាទំនាក់ទំនងជាមួយចិនឡើងវិញនៅក្នុងពេលដែលលោកត្បូងពេញទស្សនកិច្ចផ្លូវការនៅប្រទេសចិននៅថ្ងៃពុធសប្តាហ៍នេះនេះបើតាមការប្រកាសរបស់ការិយាល័យប្រធាននៃទឹកដីកូរ៉េខាងត្បូងនៅថ្ងៃច័ន្ទដោយមិនបានបញ្ជាក់ច្បាស់លាស់ទេថាតើលោកមូនជេអ៊ីននឹងធ្វើសម្បទានអ្វីដែរឬទេដើម្បីរំលឹកកំហឹងចិនតាក់ទងនឹងការដំឡើងប្រព័ន្ធខែលការពារមីស៊
វិទ្យុបារាំង RFI ភ្នំពេញ92 MHz សៀមរាប92 MHz បាត់ដំបងក្រុងព្រះសីហនុនិងកំពង់ចាម 94.5 MHz លោកអ្នកនាងកំពុងស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ RFI ជាបន្តទីនេះលោកអ្នកដែលបានស្ដាប់ដំបងគឺជានាទីព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃរៀបចំជូនដោយសិង្ហភិរៈថ្ងៃនេះភិរៈលើកឡើងអំពីអង្គការក្រៅរដ្ឋាភិបាលខ្លះនិងរដ្ឋាភិបាលបង្ហាញការយល់ឃើញផ្សេងគ្នាលើទូលេខនៃហិង្សាលើកុមារក្រៅមកគឺជានាទីទេសនាព្រឹត្តិការណ៍ពិភពលោកដែលមកពិសីនិងចូលខ្លួនមកអន្តរាគមអំពីអាកាសធាតុវិស័យហិរញ្ញវត្ថុបៃតងកំពុងរីកឡើងតើត្រូវការវិធានការរួមគ្រប់គ្រងនាទីទេសនាព័ត៌មាននៅថ្ងៃនេះគឺជាការរៀបចំជូនដោយសិង្ហភិរៈនិងជុំបញ្ចប់នៃកម្មវិធីព័ត៌មានលោកអ្នកបានស្ដាប់នាទីប្រវត្តិសាស្ត្រខ្មែររបស់វ៉ាន់ឌីកោនដែលលើកឡើងអំពីព្រឹត្តិការណ៍សំខាន់នៅកម្ពុជានៅឆ្នាំ1954ព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃកាលពីថ្ងៃម្សិលមិញនេះរដ្ឋាភិបាលនិងអង្គការក្រៅរដ្ឋាភិបាលបានប្រកាសផ្សព្វផ្សាយផែនការសកម្មភាពដើម្បីទប់ស្កាត់និងឆ្លើយតបចំពោះអំពើហិង្សាលើកុមារនៅក្នុងឱកាសនោះក្រុមអង្គការសង្គមស៊ីវិលខ្លះបានលើកឡើងថាសារលើកុមារនៅក្នុងប្រទេសកម្ពុជានៅតែស្ថិតនៅត្រឹងក្នុងឆ្នាំ2017នេះចំណែកភាគីរដ្ឋាភិបាលថាហិង្សាលើកុមារថយចុះដោយសារគោលនយោបាយរបស់រដ្ឋាភិបាលសូមស្ដាប់សៀងភារៈដូចតទៅខ្លាញ់ក្នុងឱកាសប្រកាសផ្សព្វផ្សាយផែនការសកម្មភាពដើម្បីទប់ស្កាត់និងឆ្លើយតបចំពោះអំពើហិង្សាលើកុមារក្នុងប្រទេសកម្ពុជាលោកស្រីម៉ានសំអនឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងទំនាក់ទំនងជាមួយរដ្ឋសភាប្រសិទ្ធិនិងអធិការកិច្ចថាទោះបីជាមានគោលនយោបាយនិងកម្មវិធីជាតិស្តីពីការអភិវឌ្ឍកុមារកំពុងដំណើរការល្អមែនក៏ស្ថានភាពកុមារកម្ពុជានៅមានភាពប្រឈមនៅឡើយលោកស្រីបន្ថែមថាពិសេសគឺអំពើហិង្សាលើកុមារដែលជាបបាត់ថ្មីមួយទៀតកំពុងរីករាលដាលជារូបភាពផ្សេងៗនៅក្នុងប្រទេសកម្ពុជានិងសកលលោកយ៉ាងណាក៏ដោយលោកស្រីម៉ាន់សំអតបញ្ជាក់ថារដ្ឋាភិបាលកម្ពុជាបានយកចិត្តទុកដាក់ខ្ពស់ចំពោះកិច្ចការពីកុមារលើគ្រប់វិស័យនិងបានកំណត់ថាកុមារគឺជាសសរទ្រូងរបស់ប្រទេសជាតិលោកស្រីកេតម៉ារ៉ាឌីប្រធាននាយកដ្ឋានការពីផ្លូវច្បាប់នៃក្រសួងកិច្ចការនារីបានឲ្យដឹងថាចំពោះការប្រកាសពីផែនការសកម្មភាពដើម្បីទប់ស្កាត់និងឆ្លើយតបចំពោះអំពើហិង្សាលើកុមារក្នុងប្រទេសកម្ពុជានាឱកាសនេះនឹងធ្វើឡើងក្នុងរយៈពេល5ឆ្នាំចាប់ពីឆ្នាំ2017នេះរហូតដល់ឆ្នាំ2021ចាឥឡូវនេះអង្គធម្មតាទេគណៈតេរៀបចំឯកសារគឺគោលបំណងធំហ្នឹងគឺថាយើងចង់ឲ្យមានការអនុវត្តគឺមិនដើម្បីទប់ស្កាត់កុំឲ្យមានការរំលោភសិទ្ធិលើកុមារណាចាហើយដូចប្រកមិញហ្នឹងហើយខាងលោកទាវរដ្ឋត្រីគណៈកម្មាធិការលោកបានធ្វើបទបង្ហាញហើយទៅមានស្ថាប័នពាក់ព័ន្ធដែលគេដាក់ចូលរួមអនុវត្តទៅលើផែនការហ្នឹងដើម្បីមិនឲ្យជំរុញឲ្យផែនការយើងអនុវត្តទៅនៅចុងឆ្នាំ2021ហ្នឹងវាទទួលបានជោគជ័យនឹងវាប៉ុណ្្នឹងឯណាហើយអ្នកដែលអនុវត្តផ្ទាល់ហ្នឹងគឺខាងក្រសួងសង្គមកិច្ចពីព្រោះថាអ្វីដែលជាការរៀបចំឡើងហ្នឹងគឺក្រសួងរដ្ឋាភិបាលជាអ្នកដូចផ្ដើមកំណត់ក្នុងការរៀបចំដោយសហការសង្គមកិច្ចប៉ុន្តែដល់ផែនការហ្នឹងក៏បានចេញជារូបរាងហើយគឺយើងបានទេជូនទៅខាងសង្គមកិច្ចវិញដើម្បីឲ្យលោកជាអ្នកអនុវត្តព្រោះសង្គមកិច្ចជាអ្នកធ្វើលើការមានលើកុមារចំណែកមន្ត្រីកិច្ចការពារកុមាររបស់អង្គការ UNICEF លោករតនជីវិតបានលើកឡើងថាការផ្សព្វផ្សាយផែនការនេះគឺធ្វើឡើងដើម្បីការពារកុមារពីអំពើហិង្សាចំពោះដំណើរការនៃការរៀបចំផែនការសកម្មភាពដើម្បីទប់ស្កាត់និងឆ្លើយតបចំពោះអំពើហិង្សាដែលធ្វើការប្រកាសផ្សព្វផ្សាយនិងដាក់អនុវត្តការពិតប្រកបនេះក៏ទៅគឺមានក្រសួងអនុស្ថាប័នចំនួន13ដែលគាត់បានចូលរួមទៅក្នុងដំណើរការនៃការរៀបចំនេះហើយក្នុងនោះគឺមានក្រសួងសង្គមសន្តិសុខក្រសួងកិច្ចការនារីដែលជាស្ថាប័នសម្របសម្រួលនៅក្នុងដំណើរការរៀបចំផែនការនេះហើយយើងមានក្រសួងសង្គមកិច្ចហើយនិងក្រមសាជីវកម្មជាដើម្បីកុមារជាស្ថាប័នដឹកនាំនៅក្នុងការរៀបចំផែនការនេះហើយយើងមានក្រសួងនិងស្ថាប័នចំនួន10ស្ថាប័នជាតិបានចូលរួមក្នុងនោះក៏យើងមានការចូលរួមពីខាងបណ្ដាអង្គការ
ันโจสุขมสิบวันหลักของธนาคารของไทยโดยแต่มีนะครับผ่านชุนแบบประมาณตัวขนาดได้คือผมน้องในทางการสังเกตนี่คือทำไมบังการหรือกระทบสักหนึ่งสายตอบที่ผู้บริษัทหรือกรมการบริการน้องประชาชนจากกัมพูชีดำเนินองค์การยูนิเซฟได้บานโจรวมในโครงการสับสายแผนการสกรรมพิษดำใบตุบสกัดหนึ่งชายตอบจมพูอำเภอหังซาลูกมาลูกรัตนาชีวิตบานบันทามท่าแผนการยุทธศาสตร์ดำใบตุบสกัดหังซาลูกมานี่มีนปรามจมน้อยสำคัญสำคัญแผนการสกรรมพิษนี่คือยืนเมียนใจเจงจียุทธศาสตร์สำคัญจำนวนปรามได้ตีมวยคือยืนยีไปเรื่องการสำรองสำรูปเป็นปฏิบัติการจิลกนอนตราสายดำใบเอาการปฏิบัติการสกรรมเพียบนึกตำนานการจับโดยรุ่นยุทธศาสตร์ที่ปีคือเปลี่ยนคนจมวยนั่งการตบสกัดจิตปัทอมในที่เรียงปะดาวทะเลการตบสกัดทะเลการบังกาสมอยอำเภอทางซานการมีหลังในจำนายจะยุทธศาสตร์ที่ใบคือตั้งเสบายกรรมฉลายต่อมีในท่ารอลกมาได้กวาดบานตัวตู้โรงของอำเภอทางซาคือกวาดนังไอตัวตู้บานเราเสบากรรมประกอบกาฉลายต่อประเดี๋ยวก็บอกอันตรากรมและสอมสรอกตัวหนึ่งไปได้ชื่อตัวหน้าการบอกก่อนลูกรัตนชีวิตบันทานทางนักทรงยุทธศาสตร์ที่บุญก็ยังมีไปเรื่องการหรือก็การเพื่อวิสัยทัศน์การฉบับหรือก็กลยุทธ์ใบเช่นในปีก่อนช่วยหนึ่งไปการปีก่อนมานี้ทำไมที่นี่อันนี้การฉลายต่อประเดี๋ยวการอนุวัตฉบับหรือกลยุทธ์ใบแต่สอมสรอกหนึ่งเชียนตลอดการกัดมันทอยก็โดยที่ช่วยตอบหนึ่งของเปอร์เซ็นต์ของมันของไหนแต่ที่จำนวนที่พรำจบกลายนั่นคือปีก่อนจมวยหนึ่งกรอบคันเป็นตามนานหนึ่งเวทมลายเมื่อในท่าวิจิยุทธศาสตร์มวยทำไปยังดังปีตำนานการวิวัฒน์ตลอดการอนุวัติทางการสกัดจิตนี้ประเทศทนายสตรีหนึ่งกุมารบสมากรมอาทอกลูกชายชอนสุขุนเทียบานทลายพระวิชุบรังอันตรจิตในทนายตีดับมวยธนูมัสลมินิท้าสถานพิพังซาตะลือกุมารขนงประเทศกัมพูชีเนื้อตาบันตอการมีนลางดอกด้ายในชั้นปีปอนดับประปีนี้โดยจนถึงชั้นปีปอนดับประมุ่ยกันลองตะด้ายพูดคือเหมือนมีนกาทอมทอยเอาไว้กูไอ้กอสมก้อนอุตีจำพวกตัวเลขแต่ข้างยังติดจิตตัวเตยแต่ข้างสมาคมอาชีพเมื่อคืนคือในตรังมีเนี่ยขณะแต่ได้บาดเปรียบเทียบชมวยชั้นปีก่อนกับชมวยจ้าเจ้าใช่คือคุณจังก็เอาไปเลยเรื่องการบำรุงสัตว์สมบัติอันนั้นในเลยกบม้าในตาเมียนรูปเทียบสหายเราหดตอนมีการบำรุงสำหรับไอจีดามให้มวยเทียบคือปัญหาการปราบปรากำลังพลกรรมมาเลยกบม้าใบวัยบกวัดเตยกวัดเตยโจลนกนงสลาเรียนวัยบกวัดเตยสักซาปันไตเตยกวัดบานมาตุกาเตียงเชื่อไปแท้หนึ่งจองพอดาวไปเลยเนี่ยได้กบมาได้กวัดฟูกาได้หลายหล่ออัดจังไห้วีปักควอลดอลบางท่านวีเจตุรนกรรมเพลกายให้หนึ่งตุรนกรรมเพลชดดอลกบมาวีเปิดปักควอลแตงกาศักษาให้หนึ่งกวัดฟูกาเงียบทุนให้ละหัวตะดอนเนี่ยละกวัดฟูกาตื้อมีนกาโจลเนื้อหนอใบบกวัดหรือก็แบบแบบบกวัดหลายงานมวยโจตึกนมมาเส้นไหนอันนั้นคือเชี่ยปัญหาการตรวจกรรมตึกมาดานนี่คือใบแดงทักเงียบเกิดจำนายพิกีรัฐาภิบาลอันนวิ้งดำนางบาลกระทรวงกิจการในรีดาวมีนกรมการยีรีจอมหรือเรื่องหังซาโกมาบานปาริซัดมันฟื้นการรีบรัวปีการในหังซาหรือโกมาเตถาตามีนกาการล้างหรืออย่างนานุปอนตาลุกไซเงียบสุพิบจีอาแกลิคาติกาในอาแกลิคาติการทานกรมประชาชีพกัมพูชีดำใบโกมาบัญเจท่าอำเภอหังซาหรือโกมาในขนมประเทศกัมพูชีมีนกาถอยจ่อโดยซาตารัฐาปิบาลมีฉบับหนึ่งโกลนโยบายขนมกากาพี่โกมาจีปีอำเภอหังซากรุบกรุบเพียบกัมปตะนี่ยังได้ปตะได้ซายังมีการจับรอมยังมีการรีเซอร์ใช่อะไรนั่งเอ่ยตามปีกาโยเคยจังนะกัมปตะรุบเพียบยังมาหันทายังเมื่อได้เคยทำอำเภอหังซาทั้งการมีกัมปตะมันบานการใจคือทอยจะวิ่งไปปันใต้ความทาปีดาวเมาไอ้อำเภอหังซานั่งยังมันบานเพื่อการศึกษาไกลเชียวให้ได้ทำตอนมีฉบับมันตอนมีเอ่ยยังค่ะ
การอนุวัติสกุมานะมันตอนมันสับสายตรวจเชื่อมจังเจอบันไดทาเออยังมันบันจับประหลอมไปเดี๋ยวยังมีเฉพาะมีกลุ่มใบเปียปอนนังกากาเปียกุมาบันสับสายเจอไปเดี๋ยวยังเคยเธอรีเซิร์ชนั่งบันไดทาบางฮานจางใต้มันนี่เหมือนบันไดทาการลาเลยมีแต่การทอยจอกไปตรวจทาเออปัจจุบันตอนดังไงทายังมีฉพาะมีกลุ่มใบมีลิขิตมีไว้ได้จิตราเนี่ยเป็นตอนที่นักกิจการปีกุมารมุนไตรกิจการปีกุมารบอกองค์การยูนิเซฟลูกรัตนาชีวิตบานลึกหลังท้าสถาปันรบบอกลูกมันต้อนมีนตระในมาล้อปีสถานภิบในนาฬิกาอำเภอเฮงซาลูกกุมารในลายตีสำหรับชั่วปีปอนดับปรามปีนี้ก่อนตายบัดตามการศึกษาสราชิวกันลองมกบานบางฮานท้าอำเภอเฮงซาลูกกุมารเนตไตกู้ไอปลุยบารมนี่บัดตามลูกรัตนาชีวิตยังมันต้อนมีนตระในมาล้ออำเภอสันเพียบคนจำนวนหนึ่งของคนสายลูกมานักศึกษาบีปอนด์หลักของปีนี้ในรายเตะก็ปัจจัยไปจะเลยอาการศึกษาสายชีวิตได้ออกยูนิเซฟบาลสการจำนวนหนึ่งรีดทับบาลที่ประเทศเป็นกระทรวงอภิการรีนังกระทรวงในปีปอนด์อัตเตียนการปีชั่งบีปอนด์หลักไปนั้นคือบางจังหวัดบางแห่งท่าสถานที่เป็นคนจำนวนหนึ่งของคนสายลูกมานก็เมียนการกวนโปรยบรมพองได้ได้ยินมาเราเคยทำเมียนกูมาชาญเชียงหาสับเปล่าไอ้มันเลยหาสับเปล่าเชียงนั่งกวาดบานตัวรองในอำเภอหันซาเลยฟลอกายเลยรบกวนกายรบกวาดไอ้ขนมของได้ก็มีกุมารเหมือนเนี่ยก็ครองจำนำบุญเนี่ยแบบหายจิตมาไพ่ปรำเปล่าไอ้ได้กวาดบานตัวรองในอำเภอหันซาฟลอกชัดให้นั่งกุมารมวยนักจำนำอำเภอเนี่ยแบบหายจิตปรำเปล่าไอ้นั่นคือกวาดบานตัวรองอำเภอหันซาปลอกเองวันนี้คือตามเยี่ยรัฐพอลได้ยึงตัวบาลปีการศึกษาสารชีวมวยการพิจารณาปีปอนด์ปักใบยุ่งตามองการตุสนาปีพบลูกกบมานักนงประเทศกัมพูชีประมาณ70%จูประเทศอำเภอหันซาอย่างฮอตนะมวยตุ่มรุ้งมุนเปรปุกีมีอายุ18 ปีการส่งมาเตะธนาจีดมวยบางฮันท้ากบมากัมพูชีจานเชียง50%ตัวตัวรองในอำเภอหันซาหรือรูปเรียงกายมาภัยปราม100ตัวตัวรองอำเภอหันซาพนายเผยชัดเน้นประมาณ500ตัวตัวรองอำเภอหันซาพนายเผยเพจบาตามองการยูนิเซฟบรรทุกเศรษฐกิจประจำชั้นน้ำดอยซาพอวิบาภายในสกปรกดาวบงกอลางดอยอำเภอหังซาลูกของแม่ขนมประเทศกัมพูชีตระบาลกีปันสมานธาเมียนอย่างฮาวนะมวยร้อยหกสับปรับใบเลี้ยนดอลลาร์อเมริกาปูคือชาญเฉียงมวยเพริ้ยในผลิตภัณฑ์ขนมสกสารบระบอประเทศกัมพูชีระบายการบอองกาขังลือนี้ก็บานไอ้ดังเตี๋ยท้าการคาดบองผลัดเพียประจำชั้นน้ำดอยซาอำเภอหังซาดาวตัวตัวเนเวกุมะตระบานกีปันประมาณท้าเมียนประมาณเชียง8.3 ล้านดอลลาร์อเมริกประเทศพนายสตรายเนืองกุมารบสมากุมารทอกลูกไซชอนสกุลเทียทารถทาปิบาลกัมพูชีมีนโกนโยบายอปอนตายการอนุวัตเนเมียนควาจันล็อกเนลายเจียปิเซเนธนากรามชีดลูกไซกบาลสนารถทาปิบาลกัมพูชีตุ่มเละกันจอบทาปิกาอัยบานกรุบกร้อนแต่ตามโกนโยบายดารถทาปิบาลบานดะจังอัยอนุวัตของได้จำพวกเขี้ยมมาเคยทาโกนโยบายหรือบอกเฮริรถทาปิบาลคือกดเมียนโกนโยบายอปอนตายสำคัญการอนุวัตคือในมีปัญหาการความจะล็อกคลาสจุดแท้ในขณะกรามเจียนั่นเองลูกไส้เงียบสุเพียบจีอาเกลิคาติกาในอาเกลิคาติการทานกรมประชาชีพกัมพูชีนำใบกบมาบัญชีทารถาปิบาลบานอนุวัตได้จุกใจในโกนโยบายดำใบกาพีหังซาหรือกบมาจุกใจเดินไปโพธายังตามอย่ารีรถาปิบาลก็โดยจุกระทรวงสถาบันแปะปอนจังยังเคยทานี่ยังใหญ่ได้ลายทางกบม้านะปัจจัยจ้ะเอ้ยกบม้าเรื่องกบม้าเป็นเหมือนเจี๊ยบกูนามันเนี่ยเพื่อได้ไอ้ไอ้นี่คืออันกระตะช่วงชาวบ้านเห็นด้วยตูเตอร์นั่งสัตว์เมียนกาเปียกวันจมูกยังกบม้าถึงอ๋อให้เอ้ยจมพอการปัญญาจัดบริษัทไปบ้านนั่งคือบงการจุลกาสับใบยางนั่งคือดำใบไทยกาเปียดำใหญ่กว่ากบม้าชายท็อปจุลกาอันดับอันดับสัญญาในในกัมพูชาเยอะในการยังเชียร์วัฒน์ทะเลไทยนะมันใต้ตัวใบมันเมียนหน่อยมันเหม็นเชียร์วัฒน์ทะเลไทยก็ด้อยตั้งแต่ยังถังบ้านกัดกูหายอย่างเป็นในกัมพูชาเยอะกัดกูเปียพรตั้งการปีกมาตั้งปีเอ่ยมาตะหายเทศนาประกาศปีพบลูก
នៅថ្ងៃអង្គារទី12ខែធ្នូនេះនៅទីក្រុងប៉ារីសមានបើកសន្និសីទមួយស្តីពីអាកាសធាតុមានឈ្មោះថា One Planet Summit ដើម្បីរំលឹកខួបពីឆ្នាំនៃកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសស្តីពីអាកាសធាតុនិងដើម្បីបូកសរុបការងារដែលសម្ដេចបានក្នុងក្របខ័ណ្ឌកិច្ចព្រមព្រៀងនេះវិសារ៉ែវត្ថុមូលធនវិនិយោគគឺជាផ្នែកមួយដ៏សំខាន់ក្នុងការជំរុញឲ្យមានការអភិវឌ្ឍនៅប្រភេទថាមពលស្អាតស្អំផលិតផលហិរញ្ញវត្ថុដែលមានទិសដៅដើម្បីបរ
ដែលមានការប្រកាសផ្សព្វផ្សាយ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 ផ
Climate Finance Day ក្រោមពាក្យស្លោកថាធ្វើឲ្យវិស័យហិរញ្ញវត្ថុមានពណ៌បៃតង វាគឺជាវិធីការដែលមានទិសដៅបង្ហាញនឹងវិភាកទៅលើទម្រង់ថ្មីនៃវិស័យហិរញ្ញវត្ថុពិភពលោកដែលកំពុងតែបោះជំហានចូលក្នុងការទប់ស្កាត់ការកើនឡើងនៃកម្ដៅផែនដីក្នុងចំណោមទម្រង់នៃហិរញ្ញវត្ថុថ្មីគឺមាន Green Bond ដែលប្រែថាកតាបកិច្ចឬហ៊ុនបៃតងGreen Bond គឺជាផលិតផលហិរញ្ញវត្ថុមួយប្រភេទដែលក្រុមហ៊ុនរដ្ឋឬឯកជនដាក់លក់ដើម្បីប្រមូលថវិកាយកទៅអនុវត្តគម្រោងណាមួយដែលមានទិសដៅជួយសម្រួលដល់ការផ្លាស់ប្តូរប្រភេទថាមពលពីថាមពលដែលបញ្ចេញឧស្ម័នពុលមកជាថាមពលស្អាតស្អំក្នុងវិស័យនេះ ទាំងអ្នកលក់ទាំងអ្នកទិញសុទ្ធតែបានចំណេញក៏ព្រោះតែអាចកសាងកេរ្តិ៍ឈ្មោះថាខ្លួនបានធ្វើវិនិយោគក្នុងវិស័យបរិស្ថានធម្មជាតិនៅក្នុងឆ្នាំ2017នេះបំណុលហិរញ្ញវត្ថុបៃតងនេះមានចំនួនគិតជាទឹកប្រាក់ប្រមាណ១២៥ពាន់លានអឺរ៉ូបើប្រៀបធៀបទៅឆ្នាំ2016គឺមានតែ90ពាន់លានអឺរ៉ូនេះបើយោងតាមប្រសាសន៍របស់លោក ស្តេហ្វានម៉ាក់សៀលអ្នកទទួលខុសត្រូវផ្នែកកាតាបកិច្ចបៃតងនេះនៅធនាគារស៊ូស៊ីទីជីណេរ៉ាល់ចំនួននៃការបោះទុនវិនិយោគទិញកាតាបកិច្ចបៃតងនេះបានកើនឡើងខ្លាំងបំផុតនៅអឺរ៉ុបបារាំងបានធ្វើគំរូល្អជាងគេដោយនៅដើមឆ្នាំ2017មានការទិញលក់កាតាបកិច្ចបៃតងនេះក្នុងទឹកប្រាក់សរុបប្រមាណជា7ពាន់លានអឺរ៉ូក្រុមហ៊ុនបារាំងធំៗជាច្រើនបានបើកទ្វារលក់កាតាបកិច្ចបៃតងនេះ International Capital Market Association បានសរសេររបាយការណ៍មួយដោយបានបញ្ចូលនូវបទវិធានទូទៅមួយចំនួនដែលទាក់ទងទៅនឹងការទិញលក់កាតាបកិច្ចឬហ៊ុនប្រភេទនេះក្រោយមកគេបានបង្កើតឲ្យមានឡាបែលពិសេសមួយដើម្បីផ្តល់ទៅឲ្យកាតាបកិច្ចឬក៏ហ៊ុនដែលឆ្លើយតបទៅនឹងលក្ខខណ្ឌច្បាស់លាស់ដែលគេកំណត់ ឆ្នាំ2017កាតាបកិច្ចហ៊ុនដែលត្រូវគេប្រគល់ឡាបែលClimate Bond Initiative មានកម្រិតប្រមាណជា 221 ពាន់លានដុល្លារ ក៏ប៉ុន្តែកាតាបកិច្ចហ៊ុនដែលពុំមានឡាបែលមានដល់ទៅ 674 ពាន់លានដុល្លារ ឯណោះ ដូច្នេះមានន័យថាទីផ្សារនេះនៅមានភាពរប៉ាត់រប៉ាយខ្លាំងណាស់ ជាការពិត ដើម្បីប្រយុទ្ធកុំឲ្យផែនដីឡើងកម្ដៅលើសពី2អង្សាសេបើគ្រាន់តែកាត់បន្ថយការបញ្ចេញឧស្ម័នពុលនោះគឺវាមិនទាន់គ្រប់គ្រាន់ទេតែត្រូវតែបញ្ឈប់រាល់គម្រោងទាំងឡាយណាដែលសម្ដៅបន្តប្រើថាមពលដែលបញ្ចេញផ្សែងពុលក្នុងទិសដៅនេះគេសង្កេតឃើញថាគម្រោងវិនិយោគនានាដែលសម្ដៅបោះបង់ចោលការផលិតថាមពលដោយប្រើធ្យូងថ្មឬប្រើប្រេងឥន្ធនៈបានកើនចំនួនកាន់តែខ្លាំងហើយស្របគ្នានេះគម្រោងដែលសម្ដៅជំរុញការផលិតថាមព
ដោយសារយើងមានការចម្រុញពីទីផ្សារហិរញ្ញវត្ថុជាអ្នកបើកផ្លូវឲ្យងាយស្រួលក្នុងការស្វែងរកប្រភពថវិកា មូលនិធិឯកជនការដាក់ហ៊ុនវិនិយោគមានទូនាទីចាំបាច់បំផុតដើម្បីជំរុញការធ្វើរបត់ថ្មីឈានទៅផលិតថាមពលនិងការប្រើប្រាស់ថាមពលដែលស្អាតស្អំ បើយោងតាមតួលេខរបស់វិទ្យាស្ថាននូវេជិកបង្ហាញថាក្នុងឆ្នាំ2016កន្លងទៅគ្រាន់តែនៅបារាំងមានមូលនិធិឯកជនប្រមាណជា316ដែលត្រូវបានគេដាក់លក់នៅលើទីផ្សារហិរញ្ញវត្ថុដែលគិតជាទឹកប្រាក់ប្រមាណជា100ដប់ពាន់លានអឺរ៉ូក៏ប៉ុន្តែទោះបីជាផលិតផលហិរញ្ញវត្ថុប្រភេទថ្មីនេះកំពុងពេញនិយមហើយរីកចម្រើនខ្លាំងក៏ប៉ុន្តែមិនមែនមានន័យថាវានឹងមិនបង្កហានិភ័យនោះឡើយ គឺត្រង់ចំណុចនេះហើយដែលគេត្រូវការឲ្យមានការត្រួតពិនិត្យទីផ្សារឲ្យបានច្បាស់លាស់ហើយនឹងត្រូវការសិក្សាគម្រោងនីមួយៗដើម្បីស្វែងយល់ពីផលវិបាករបស់វាទៅលើបរិស្ថាននិងទៅលើកត្តាហិរញ្ញវត្ថុរបស់អ្នកទិញផលិតផលហិរញ្ញវត្ថុបៃតងជាទូទៅនៅមិនទាន់មានស្តង់ដារនៅឡើយទេតែយ៉ាងណាវាជារឿងគួរឲ្យសោកស្ដាយដែរដែលរដ្ឋមិនបានចូលរួមគ្រប់គ្រងបង្កើតឲ្យមានស្តង់ដាររួមមួយទុកឲ្យវិស័យឯកជនជាអ្នកចាត់ចែងទៅវ
អង្គការក្រៅរដ្ឋាភិបាលមួយចំនួនមានដូចជាអង្គការអាល់ទែមុងឌីយ៉ាលីសអតាក់បានលើកឡើងពីការព្រួយបារម្ភដោយហេតុថាគ្មានការត្រួតពិនិត្យទៅលើប្រភពនៃហិរញ្ញវត្ថុដែលគេយកមកចាក់បញ្ចូលនៅក្នុងកាតព្វកិច្ចបៃតងនេះអ្វីដែលជាការព្រួយបារម្ភគឺខ្លាចថាជាសកម្មភាពលាងលុយក្រខ្វក់ពីលុយខ្មៅទៅជាលុយបៃតងជាងនេះទៅទៀត ការបើកចំហទីផ្សារដោយគ្មានវិធានរួមគ្រប់គ្រងក្នុងវិស័យហិរញ្ញវត្ថុបៃតងនេះអាចនឹងធ្វើឲ្យបំណុលឡើងប៉ោងហើយអាចធ្វើឲ្យទីផ្សារហិរញ្ញវត្ថុរង្គោះរង្គើទៅថ្ងៃក្រោយហ៊ុនវិនិយោគបៃតងមានវ័យក្មេងនៅឡើយនៅមានចំណុចជាច្រើនដែលត្រូវកែលម្អទូយ៉ាងគឺតាក់ទងទៅនឹងវិធីសាស្ត្រក្នុងការធ្វើរបាយការណ៍ស្ដីពីផលប៉ះពាល់របស់គម្រោងវិនិយោគនីមួយៗយើងទទួលស្គាល់ថាវាជាជំហានមួយបោះទៅមុខយ៉ាងធំក៏
ដែលជួយបរិស្ថានធម្មជាតិនេះមានមិនដល់1%ផងទេក្រុមហ៊ុនវិនិយោគមូលនិធិឯកជនឬធនាគារទាំងអស់ដែលទិញលក់ហ៊ុនឬកាតព្វកិច្ចបៃតងមិនប្រកាសថាគេឈប់ធ្វើវិនិយោគក្នុងវិស័យប្រេងឥន្ធនៈឬស្យូងថ្មនោះទេ នៅមានធនធានគីឬក្រុមហ៊ុនច្រើនណាស់ដែលបន្តចាក់បញ្ចូលហ៊ុនវិនិយោគរបស់គេទៅក្នុងវិស័យធម្មពលដែលបញ្ចេញឧស្ម័នពុលផ្ទុយទៅវិញនៅមានវិស័យចាំបាច់ជាច្រើនដូចជាវិស័យដឹកជញ្ជូនសាធារណៈវិស័យសំណង់អចលនទ្រព្យដោយគោរពតាមបែបបទបរិស្ថាននិងវិស័យផលិតធម្មពលស្អាតស្អំជាដើមនៅទូទាំងពិភពលោកដែលកំពុងតែរងចាំប្រាក់វិនិយោគ កម្មវិធីនេះសហការឧបត្ថម្ភដោយស៊ីនវិញយូលីកាហ្វេដែលមានស៊ីនប្រូបាតដែលមានតែមួយគត់នៅកម្ពុជាទំនាក់ទំនងទូរស័ព្ទលេខ 01 6 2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 
កាហ្វេហ្វូណនសញ្ញាមេដៃកាហ្វេធម្មជាតិសុទ្ធឈ្មោះឆ្ងាញ់ផលិតដោយក្រុម តាតបកកសែតដែលបានបោះពំផ្សាយនៅថ្ងៃនេះនិយាយពីអ្វីខ្លះសូមស្ដាប់ការអធិប្បាយរបស់សឿងភិរិយដោយតទៅនៅក្នុងនីតិទស្សនៈសារព័ត៌មានតាតបកកសែតដែលបានបោះពំផ្សាយនៅថ្ងៃអង្គារនេះមានកសែតសំខាន់បានចុះផ្សាយដូចជាកសែតភ្នំពេញប៉ុស្តិ៍កសនតិភាពនិងកម្ពុជាថ្មីកសែតនៅព្រឹកនេះបានអោយតម្លៃទៅលើរឿងផ្សេងៗគ្នាសម្រាប់ភ្នំពេញប៉ុស្តិ៍នៅព្រឹកនេះបានដាក់រូបភាពធំមួយនៅផ្នែកខាងលើនៃទំព័រមុខរបស់
ជារូបលោកអាយអកៈរដ្ឋទូតអាមេរិកវីលៀមហាច់នៅក្នុងពិធីមួយនៅឯសារមន្ទីរទួលស្លែងកាលពីថ្ងៃម្សិលមិញហើយនៅអមផ្នែកខាងឆ្វេងនៃរូបនោះគឺជាសាច់រឿងដែលកាសែតនេះបានសរសេរចំណងជើងថាសហរដ្ឋអាមេរិកផ្ដល់មូលនិធិសម្រាប់ខែសម្លៀកបំពាក់ជនរងគ្រោះនៅមន្ទីរស-២១ក្រឡេកមើលស្លាបខាងស្ដាំរបស់កាសែតដល់ពេលនិយមមួយនេះគឺជារឿងអ្នកជំនាញអាវុធគីមីរបស់អង្គការសហប្រជាជាតិមកដល់កម្ពុជាតាមសំណើ ចំពោះភ្នំពេញប៉ុស្តិ៍ជាភាសាខ្មែរនៅព្រឹកនេះរឿងរ៉ាវទាំងពីរដោយដែលបានរៀបរាប់មកខាងលើប្រហែលជាមិនមែនរឿងធំសម្រាប់កាសែតនេះទេប៉ុន្តែកាសែតមួយនេះបានផ្ដល់តម្លៃដោយសរសេរចំណងជើងអក្សរធំធំជាងគេគឺរឿងគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានផ្ដើមរៀបចំបេក្ខជនឈរជាតំណាងរាស្ត្រនៅលើទំព័រមុខដដានេះកាសែតមួយនេះក៏នៅតែបន្តផ្ដោតជាសំខាន់លើរឿងរ៉ាវដែលបានកើតឡើងនៅក្នុងប្រទេសកម្ពុជា ដូចជារឿងរ៉ាវការកាប់បំផ្លាញព្រៃឈើការចុះបញ្ជីរោងចក្រជាដើមក៏ត្រូវបានលើកយកមកចុះផ្សាយនៅលើទំព័រមុខរបស់កាសែតភ្នំពេញកោះផងដែរ
บาซาตากษัตริย์ในปรกนี้บานพระดาดำไลหรือเรื่องเซ็งเซ็งขี้ยืงกระเลกเตมือหรือกษัตริย์ก่อสันติเพียบวิ่งมาดองสำหรับก่อสันติเพียบในปรกนี้หากโดยจีบานพระดาดำไลคลั่งหรือเรื่องกรมการเงียบประชาเกษตรระบบองค์การสหประชาชาติในขนมปฏิกรรมบุเชียในประดามประตับกาปีนิดกรอบใบกีมีจับปีปรกนี้ในขนมคัสไวเดียง จำนองจึงในเรื่องทางลือนี้ตราบานสอเซในภายทางลือในกษัตริย์ก่อสันติเพียบโดยมีดักซุ่มปอกเคียวจมวยหนึ่งตัวสอทุ่มทุ่มรุมเล็กในขนมประอบปอกเคียวนุ่งผ่องได้มันตรำตาดักจำนองจึงทมจึงเกียเทียบหนึ่งเรื่องเซนเทียบในเรื่องตุ่มปอมมุกระบกษัตริย์นี่หนุ่มเต้ก่อสันติเพียบนี่ก็บานชอบโมกเนยจมวยรูปเพียบลูกเกียบบ้านผ่องได้ เนื้อขนมประเทียนเรื่องโดยคลินิกกลายตายไปเรื่องดาวกษัตริย์ก่อสันติเพียบบานพระดาดำลายคลางจริงเรื่องดนตรีนุกษัตริย์ที่คนเนื้อบรรทออจับอารมณ์หนึ่งเรื่องร้ายระบบสลากในขมายกระห้องกัมพูชีท่ามแต่บานจบซ้ายในเรื่องตุ่มกอมมุกระบบขลุ่นผอมบัดเทียบหนึ่งกษัตริย์เซนเทียตคือมีนตายก่อสันติเพียบเตสสำหรับประเทศได้บานจบซ้ายเรื่องร้ายแต่เติงหนึ่งสลากในขมายกระห้อง ก่อสันติเพียบบานสอเซจำลองจึงท้าจุมนุ่มจุมแร่สำนมเรื่องโซนโซนบุญสลากโซนมุ้ยสลากใดขมายกระห้อมเลือกแรงตุกาจัดประกันชั่วอําจันเทียบนักกษัตริย์พนมเป็นปอจีปิซาขมายก่อสันติเพียบในปรกนี้เนยตายบรรทออพระดาดำไลดอเรื่องราวในโยบายกลายปิการุ่มนี้กระนาปะสังกุจี ตุบใบจีจบสายเรื่องนโยบายในตุ่มปอมมุกระบอกลุ้นกระไดปนตายกษัตริย์นี่บานยกเรื่องราวนโยบายนี่ดันเนยขังกรามเก้ขนมตุ่มปอมมุกระบอกลุ้นได้บานสอเซจำนองจึงแท้ตุ่มเนื้อตุ่มนองกัมพูชีอเมริกเนยตากอกอละอ้อขนมสมนมเรื่องรุมนี้กระนาปะสังกุจีกระเล็กตุ่มเรื่องราวระบอกกษัตริย์กัมพูชีทำไมในประเทศ จีตุ่มลบกษัตริย์กัมพูชีทำไมแต่งจบสายเรื่องราวละอ้อระบบรัฐาปิบากัมพูชีหรือตุ่มปอมมุกระบอกลุ่นโดยตุ่มลบสอบดองกษัตริย์กัมพูชีทำไมในประเทศบ้านเหมือนต่อจบสายเลือกยกเรื่องโปรโมทพุ่นระบบรัฐาปิบากัมพูชีกษัตริย์กัมพูชีทำไมในประเทศบ้านดักจำลองจึงทุ่มทุ่มได้อัดซอปอซอชิมวยหนึ่งซุ่มพวกเขียว จีจำนองจึงทมจึงเกสสำหรับกษัตริย์กัมพูชีทำไมในประเทศกษัตริย์บานสอเซเรื่องได้ครุ่นมาพระดาดำลายคลังในท้าจำนวนปุ่นกรุบกระเพศสำหรับคายบริจการชนามปีปวนดอกปรำปีมีนประมาณ130ใบจัดสปีเลียนดอลลาร์อเมริกกล่าวจำนองจึงทมทมนี้กัมพูชีทำไมกับบานชอบบอกเนยจีมวยรูปเพียบมวยสินหลักได้นุกือจีรูปถนัดดักนอมอักเกนในยุปนดากับปุ่งดักนอมเกิดประชุมประจำค้าอัมปีกาประมูลปุ่นกรุบกระเพศโจรวด สำหรับกัมพูชีทำไมในประเทศนี้หากมันข้อปีกษัตริย์พนมเป็นป้อหนึ่งกษัตริย์ก่อสันติเพียบได้โพสต์คือกัมพูชีทำไมในประเทศนี้กบาลพระดาดำไล่หรือเรื่องกรอบกีมีได้กัมพูชีทำไมบันยกเรื่องนี้จบซ้ายในเรื่องตุ่มปอมมุกระบอกลุ้นภายแข่งสนามหนึ่งมีรูปเพียบลูกเตี๋ยบานชอบมอกจีมวยของได้ขังเลยรูปเพียบลูกเตี๋ยบานคือจีจำนองจึงในเรื่องระบอกลุ้นกษัตริย์บันสอเซดอกสรองการลึกลาระบอกลูกเตี๋ยบานท้า ปัญหาอาวุธยุทโธปกรณ์บรรทัดทุกในกัมพูชีกู้ตายอเมริกบานยุลตายหักโดจีเมียนกาชลายตอบนาโมยซอกนี่ประตามกษัตริย์กัมพูชีทำไมสำหรับเรื่องนี้บักระเล็กมือพนายแข่งกราวมรบกษัตริย์นิเวงกษัตริย์เนตตาบรรทออจับอารมณ์หนึ่งกรณีจงงือประดาสายบะไซดาการปีผลมันทั้งไงมุ่นเมียนกาจบสายท้าบานกาดล้าในขนมขาดกลมปงจ้ำในประเทศกัมพูชี สำหรับมกเว้นกษัตริย์อย่างใบดานเวียนกษัตริย์พนมเป็นปอจีเปซาขมากษัตริย์ก่อสันติเพียบหนึ่งกษัตริย์กัมพูชีทำไมบานพระดาดำไล่หรือประเทียนเรื่องทมทมเซิงขณีแต่ตุกใบจีอย่างนากระดอยกษัตริย์อย่างใบในประเทศนี้ก็ได้สาบานการจับอารามระบอกล้วนหรือเรื่องอันตรากุ้มระบอกองค์การสหประชาชาติจมพูกรณีกรอบกีมี สำหรับฉุบารังอันตรายเชียดเอไอฟีจิตเมตรัยในเป็นในกัมพูชีปอดมีระยะเปิลเป็นมามาระบายเยื่อบานเชียนดาวที่เป็นจับหายสมกุลสำหรับการยกเฉดตกดะตามดานสตาร์ระบลุกเนี่ยจะปีวิลีมังปีเดซิลิตเตอร์คือชีปอดมีนชีปิซาบารังไฮเนวิลีมังปีหนึ่งสามสิบนาทีลุกเนี่ยนักบัสตาปอดมีนคล้ายชีปิซาขมายดานในจุดเด็ดจุดลุกเนี่ยนักปอดมีนตอนหัดแก่แต่งในกัมพูชีหนังเนื้อจงเว้นปีพบลงกัมพูชีปอดมีระยะเปิลเป็นมามาระบายมุจุบลุนสตาร์สายจิตไม่มาดอมเทียดในวิ
AFE សូមអរគុណសូមគោរពលា